అప్పుడప్పుడు ఇలాగ నేచర్ ఎంజాయ్ చేయాలి. ఫైనల్లీ ఫ్రెండ్స్, లాస్ట్ 2 days బ్యాక్ హాలిడేస్ వచ్చినాయి కాలేజ్కి. సెకండ్ సాటర్డే సండే ఏమో ద బ్యాటర్ అండ్ ద బౌలర్ యాసిన్ భాయ్ కిడ్స్ తో ప్లే చేసి క్రికెట్ బాల్ కొట్టేసిన మళ్ళీ ఇక్కడ వచ్చి ప్లానింగ్ చేస్తున్నాడు. అలా వచ్చింది ఇలా వచ్చింది బాల్. తర్వాత షుయబ్ భాయ్, మిస్టర్ షుయబ్ భాయ్ అన్నమాట. ఓ సారీ, అలవాట్లో పొరపాటు. ఇది చూసి ఏమైనా గుర్తుకొచ్చాయా? లాస్ట్ 4 months మేబీ ఇక్కడికి వచ్చి స్విమ్మింగ్ చేసే వాళ్ళం మేము రోజు. ఇది వన్ టైప్ ఆఫ్ హెన్ అన్నమాట. దీంతో చాలా సేపు ఆడుకున్నాం. లాస్ట్ లో దీన్ని పట్టుకోవాలని ట్రై చేశాం. మిస్టర్ షుయబ్ భాయ్ ఉన్నాడు కదా, ఇలా అలా వెళ్ళి ఎలాగో లాస్ట్ లో వెయిట్ యాసిన్ భాయ్ మిస్టర్ షుయబ్ భాయ్ ప్లస్ మిస్టర్ యాసిన్ భాయ్ అనమాట. ఇద్దరు కలిసి ఎలాగో పట్టుకున్నారు దాన్ని. అవి రెండు పేర్లు ఉన్నాయన్నమాట. ఒక్కరిని పట్టుకుంటే ఇంకోటి కూడా వచ్చేస్తున్నాడు వాటితో పాటు. యాసిన్ భాయ్ని అబ్జర్వ్ చేయండి ఇక్కడ ఏమైందో. కాసేపు తర్వాత పార్ట్నర్ వచ్చేస్తున్నాడని వదిలేసాను అనమాట. మళ్ళీ ఇది వన్ టైప్ ఆఫ్ హెన్ అనమాట. ఆ రోజు అయితే చాలా బాగా ఎంజాయ్ చేశాను. అది నేచర్ ఎంజాయ్ చేశాను అనమాట. అప్పుడప్పుడు అవుట్డోర్ వెళ్తుండాలి. చెప్పాను నేను చాలా జూమ్. ఈ రోజు అయితే లాస్ట్ వీడియోలో ఒక ఆఫర్ పెట్టి టాస్క్ ఇచ్చాను అనమాట. ఆ టాస్క్ చాలా మందికి అర్థం కాదు, కామెంట్ చేసి వదిలేశారు అనమాట. మీకోసం ఆఫర్ ఇంకోసారి పెడతాను. ఎప్పుడు పెడతానో తెలియదు. సో బీ రెడీ ఫ్రెండ్స్.